హాయ్ వ్యూయర్స్, వెల్కమ్ టు అవర్ ఛానల్ ఇండియన్ డైనమిక్ అమిగోస్. ఈరోజు ఈ ఎపిసోడ్లో మీకు ఒక క్రాఫ్ట్ ఐటమ్ నేర్పించబోతున్నాను. సో ఈజీగా మనకి ఇంట్లో దొరికే ఐటమ్స్ తోటి లైక్ క్యాలెండర్, సెల్లో టేప్, బుక్స్ కవర్ ఇలాంటి ఐటమ్స్ని యూస్ చేసుకొని ఒక క్రాఫ్ట్ వాల్పేపర్ ఎలా చేయాలి, ఫోటో ఫ్రేమ్ ఆర్ ఎలా చేయాలి మనం నేర్చుకుందాం. ఈ క్రాఫ్ట్ ఐటమ్ని చిన్నపిల్లలు కూడా ఈజీగా చేయగలుగుతారు. సో ఇంకెందుకు ఆలస్యం, లెట్స్ స్టార్ట్. చేయడానికి కావాల్సిన వస్తువులు ఏంటో చూసుకుందాము. స్కేల్, పెన్సిల్, సీజర్, డబల్ సైడ్ టేప్, నైఫ్, డెకరేషన్ టేప్, సెల్లో టేప్, గమ్, ట్రాన్స్పరెంట్ షీట్, క్యాలెండర్, కార్డ్బోర్డ్ షీట్, థర్మోకోల్ షీట్. ముందుగా మనం క్యాలెండర్ షీట్ని కట్ చేసుకుందాం. మనం ఇలా సిజర్తో కంటే స్కేల్ పెట్టుకొని అలా చాక్తో కట్ చేసుకుంటే మనకి క్యాలెండర్ షీట్ అనేది ఈక్వల్ లెంత్లో వస్తుంది. ఇప్పుడు ఈ క్యాలెండర్కి ఈక్వల్ లెంత్లో మనం కార్డ్బోర్డ్ని కూడా కట్ చేసుకోవాలి. కార్డ్బోర్డ్ని ఈ విధంగా కట్ చేసుకోవాలి. ఇప్పుడు కట్ చేసుకున్న కార్డ్బోర్డ్ మీదకి క్యాలెండర్ని మనం పేస్ట్ చేసుకోవాలి గమ్తో. ఈ విధంగా గమ్ అప్లై చేసిన తర్వాత ఆ క్యాలెండర్ షీట్ని మనం కార్డ్బోర్డ్కి పేస్ట్ చేసుకోవాలి. ఇప్పుడు ఆ క్యాలెండర్ షీట్ ఈక్వల్గా మనము థర్మోకోల్ షీట్ పెట్టుకొని పెన్సిల్తో మార్క్ చేసుకొని థర్మోకోల్ షీట్ని కూడా మనము అదే సైజులో ఈక్వల్ సైజులో థర్మోకోల్ షీట్ని కట్ చేసుకోవాలి. ఈ విధంగా థర్మోకోల్ షీట్ని కట్ చేసుకున్న తర్వాత ఆ థర్మోకోల్ షీట్కి మనం ఈ క్యాలెండర్ షీట్ని మనం పేస్ట్ చేసుకోవాలి. ఈ విధంగా గమ్ అప్లై చేసిన తర్వాత ఆ క్యాలెండర్ షీట్ని మనం థర్మోకోల్ షీట్ మీద పేస్ట్ చేసుకోవాలి. ఈ విధంగా క్యాలెండర్ షీట్ని మనం థర్మోకోల్ షీట్కి పేస్ట్ చేసుకున్న తర్వాత థర్మోకోల్ షీట్స్ని ఇలా పీసెస్ లాగా కట్ చేసుకోవాలి. కట్ చేసుకున్న పీసెస్ని మనము ఈ షీట్కి మనం పేస్ట్ చేయాలి. బార్డర్ లాగా పేస్ట్ చేయాలి, ఫ్రేమ్ లాగా. ఇలా కట్ చేసుకున్న థర్మోకోల్ షీట్స్కి మనము ఈక్వల్ లెంత్లో కట్ చేసుకోవాలి. కట్ చేసుకున్న థర్మోకోల్ షీట్కి డెకరేషన్ టేప్ పైన అతికించాలి. ఇలా మనం ఒక వైపు వేసుకున్నాం కదండి డెకరేషన్ టేపు, ఇలా లోపల వైపు కూడా మనము టేప్ వేసుకోవాలి. ఎందుకంటే కనిపిస్తుంది కదా మనకి, నీట్గా ఫ్రేమ్ కనిపించడం కోసం లోపల వైపు కూడా మనం డెకరేషన్ టేప్ వేయాలి.
ఇలా ఈ విధంగా మనము రెండు వైపులా మనము డెకరేషన్ టేప్ని పేస్ట్ చేయాలి. పేస్ట్ చేసిన తర్వాత ఆ ఫ్రేమ్ని మనము థర్మోకోల్ షీట్కి పేస్ట్ చేయాలి, అతికించాలి. ఇచ్చిన 2 వైపు ఒకటి పైకి రావాలండి, ఒకటి లోపలికి రావాలి. సో ఆ విధంగా మనము 2 సైడ్స్ కూడా మనము థర్మోకోల్ షీట్కి పేస్ట్ చేసుకోవాలి. ఈ విధంగా మనము ఆ సైడ్స్ని థర్మోకోల్ షీట్కి పేస్ట్ చేసుకోవాలి. పేస్ట్ చేసుకున్న తర్వాత మనకి ఈ సైడ్స్ ఉన్నాయి కదండి, ఆ సైడ్స్ని మనం థర్మోకోల్ షీట్ ఎంత లెంత్ అయితే ఉందో చూసుకొని అంత లెంత్లో మళ్ళీ మనం థర్మోకోల్ షీట్ని కట్ చేసుకోవాలి. ఇలా కట్ చేసుకున్న థర్మోకోల్ షీట్స్కి మళ్ళీ మనము రెండు వైపులా కూడా డెకరేషన్ టేప్ని పేస్ట్ చేసుకోవాలి. ఇందాక ఏ విధంగా అయితే పేస్ట్ చేసుకున్నామో అతికించుకున్నామో ఆ విధంగా మళ్ళీ రెండు వైపులా కూడా మనము డెకరేషన్ టేప్ని అతికించుకోవాలి. ఈ విధంగా రెండు వైపులా మనము డెకరేషన్ టేప్ పేస్ట్ చేసుకున్న తర్వాత డెకరేషన్ టేప్ కొంచెం ఒక్కొక్కసారి సరిగ్గా అతుక్కోదండి థర్మోకోల్ షీట్కి. అలాంటి టైంలో మీరు సెల్లో టేప్ని చిన్న పీసెస్ కింద కట్ చేసి అది కొంచెం ఫిట్గా ఉండడం కోసం మీరు సెల్లో టేప్ని దానికి కొంచెం పేస్ట్ చేసుకోవచ్చు. అలా పేస్ట్ చేసిన తర్వాత మనము అతికించిన తర్వాత దాన్ని మనం ఈ సైడ్స్లో థర్మోకోల్ షీట్కి పేస్ట్ చేసుకుంటాం. థర్మోకోల్ షీట్ని ఇలా 4 సైడ్స్ పేస్ట్ చేసిన తర్వాత అవి స్టిక్గా ఉండడం కోసం మనము ఏవైనా గుండి పిన్నులు లాంటివి మనము పెట్టుకోవచ్చు. దీనికి కానీ ఇది అతుక్కోవడానికి కొంచెం టైం పడుతుంది. కొద్దిసేపు దాన్ని అలా ఉంచిన తర్వాత మనం దీని పైనుంచి ఇప్పుడు ట్రాన్స్పరెంట్ షీట్ని వేసుకుందాం. ఆ ఫ్రేమ్ పైనుంచి మనము ట్రాన్స్పరెంట్ షీట్ ఉంటుంది కదండి, మనం బుక్స్ కవర్స్కి వేసుకుంటాం. ట్రాన్స్పరెంట్ షీట్ని మనం ఫ్రేమ్లా వేసి దాని బ్యాక్ సైడ్ సెల్లో టేప్తో పేస్ట్ చేయాలి. అలా పెట్టుకున్న తర్వాత మనము సెల్లో టేప్ ఉంటుంది కదండి, సెల్లో టేప్ తోటి మనము పేస్ట్ చేసుకోవాలి. ఈ విధంగా మనం సెల్లో టేప్ వేసుకొని మొత్తం షీట్ని అంతా కూడా సెల్లో టేప్ తోటి కవర్ చేసుకోవాలి. సో మనకి ఫైనల్గా ఇలా వస్తుందండి మనకి వాల్ ఫ్రేమ్. సో ఇలా రెడీ అయిన మన ఫోటో ఫ్రేమ్కి మనము డబల్ సైడ్ టేప్ ఉంటుంది కదా, ఆ డబల్ సైడ్ టేప్ వేసి వాల్కి పేస్ట్ అతికించుకోవచ్చు. లేదంటే మనము బ్యాక్ సైడ్ 2 గుండు పిన్నులు పెట్టుకొని సో థ్రెడ్ని మనం ఆ విధంగా చేసుకొని ఆ గుండు పిన్నుకి నాట్ వేసి హ్యాంగింగ్లా కూడా మనము చేసుకోవాలి. షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి.